కిడ్స్ వరల్డ్ టీవీ. మామిడి చెట్టు పిల్లల ఆట. ఒక ఊరిలో పెద్ద మామిడి చెట్టు ఉండేది. ఆ చెట్టు కింద చిన్న పిల్లలు రోజూ ఆడుకునేవారు. చెట్టు వారికి చల్లని నీడ ఇస్తూ రుచికరమైన మామిడి పండ్లు కూడా ఇస్తుంది. ఒకరోజు పిల్లల్లో ఒకడు అన్నాడు, ఈ చెట్టుకి మనం ఏం చేస్తున్నాం? ఇది ఎప్పుడూ మన కోసమే ఇస్తుంది, కాని మనం దానికి ఎప్పుడూ ఏమివ్వలేదు. అందరూ ఆలోచించారు. వెంటనే వాళ్ళు చెట్టు చుట్టూ నీళ్లు పోశారు. కొమ్మల్లో చిన్న పిట్టల కోసం గూట్లు కట్టారు. చుట్టూ పూలు నాటారు. చెట్టు చాలా సంతోషించింది. పిట్టలు గూడులో పాటలు పాడాయి. పూలు వికసించాయి. పిల్లలు కూడా ఆనందపడ్డారు. మొరల్: మనకు సహాయం చేసేవారికి కృతజ్ఞత చూపాలి. ప్రకృతిని ప్రేమించి జాగ్రత్తగా చూసుకుంటే అది మనకు మరింత ఆనందాన్ని ఇస్తుంది.